2 3 보이소비 버블린! 안녕하세요. 소년고아홉입니다. 드디어 2016년 병신년의 새해가 많았습니다. 2015년 한 해 동안 저희 소년고아홉의 아낌없이 응원을 해줘 우리를 팀밀리아홉 매번 말씀드린 거지만 항상 감사합니다. 2015년도 소년고아홉과 즐거운 추억을 기억하면서 2016년에도 저희와 함께 힘차게 달려갑시다. 저희가 많은 사랑과 응원을 보존할 수 있도록 저희 소년고아홉도 열심히 하겠습니다. 아프지 말고 행복한 일들로 가득한 2016년이 되길 바랍니다. 그럼 지금까지 소년고아홉이었습니다. 감사합니다. 새해가 화이팅!